మాట్లాడడానికి చాలా ఉంది సార్. కానీ ఇది కరెక్ట్ టైం కాదనుకుంటున్నాను. ఎందుకంటే సినిమా మాట్లాడేసింది, మా ట్రైలర్ మాట్లాడేసింది. షారుఖ్ ఖాన్ ఒక డైలాగ్ అంటాడు ఒక సినిమాలో, పిక్చర్ ట్రైలర్ ఏదో అంటాడు. సో అదేంటంటే ఏమన్నా గెస్ చేయగలరా? तो पिक्चर अभी बाकी है मेरे दोस्त, ये तो ट्రైలర్ है, పిక్చర్ అభి బాకీ है मेरे दोस्त. సో ప్రస్తుతానికి మా ట్రైలర్ మాట్లాడేసింది. నాలాంటి యంగ్స్టర్స్కి ఒక్క సినిమా దొరకడం చాలా కష్టం అన్నమాట. సో ఎన్నో ప్లేసెస్ తిరుగుతాము, నాలాంటి వాళ్ళు చాలా మంది ఉన్నారు ఇండస్ట్రీలో. ఒక్క ఛాన్స్ కోసం ఎటెటో తిరుగుతుంటారు, వాళ్ళ లైఫ్లో అన్ని పాడు చేసుకుంటారు, ఏదో ట్రాక్లో వెళ్తారు. కానీ నాకు నా నసీబ్ బాగుందేమో, నాకు భాస్కర్ గారు దొరికారు. సో అంతే అండి, ఆ జమానాలో ఉన్నాను నేను. కానీ ఈ జమానాలో ఇక్కడ నించొని మాట్లాడుతున్నాను జమానా హీరోలాగా. అదంతా పాసిబుల్ అయింది మా డైరెక్టర్ గారి గురించే.